악풍을 저들은 서로서로 도우며 행복하게 지냈어요. 첫 번째 요정 써는 아침마다 해를 밝혀주었고, 두 번째 요정 스타는 저녁이 되면 환하게 별들을 비춰주었죠. 세 번째 요정 윈드는 뜨거운 오후에 살랑살랑 미소짓게 만드는 바람을 만들어주었고, 마지막 네 번째 요정 플라워는 향긋한 향이 나는 예쁜 꽃들을 피워주었어요. 꼬마 요정들은 매일 까르르 까르르 행복했어요. 우리 요정들 모두 일어나세요. 벌써 해가 밝았어. 얼른 나가야 해. 일어나기 싫어. 알았어. 난 일어나 있었어. 오늘은 맛있는 것들 많이 가져오자. 그날도 어김없이 썬, 스타, 윈드, 플라워, 꼬마 요정들은 이른 아침부터 숲속에 숨어있는 맛있는 것들을 찾으러 나섰어요. 한 줄로 큰 노래를 부르며 룰루랄라 걸어가던 그때, 윈드, 나무 위에 저거 좀 봐. 우와, 사과다. 맛있겠다. 아, 너무 높은데 어쩌지? 내가 해볼게. 둘이 뭐 하는 거야? 설마 저 사과 때문에 그러는 거야? 너무 높아서 손이 안 닿네. 내려줄게. 멋있게 손을 뻗어 사과를 낚아챈 스타 요정은 아무렇지 않다는 듯 윈드 요정에게 사과를 내밀었어요. 작은 걸 어쩌겠어. 그래, 이런 거 시키지 마. 귀찮으니까. 꼬마 요정들 중 가장 컸던 스타 요정은 어느 순간부터 자기보다 작은 요정들을 무시하기 시작했어요. 집을 다시 수리해야겠어. 천장이 너무 낮아서 머리가 다 헤매하잖아. 그게 괜찮아? 아, 상관없겠구나. 아래 공기는 괜찮아? 요정의 말은 점점 더 심각해졌어요. 두 장이 클 거면 앞뒤가 아니라 위아래로 크던가. 스타, 제발 그만해. 큰 것도 좋냐? 뭐라고? 크면 다냐? 그래, 다 더. 플라워 요정과 스타 요정의 언성이 높아져 되었어요. 소리가 들렸어요. 꼬마 요정들은 모두 밖으로 뛰쳐나왔어요. 그런데 밖에서는 무슨 일이라도 있었냐는 듯 고요했어요. 그렇게 많은 일이 있었던 하루가 지나고 꼬마 요정들은 잠이 들었어요. 밤새 뒤척거리며 잠을 잘 못 자던 꼬마 요정들은 깜깜한 새벽 하나 둘 깨기 시작했어요. 그리고는 말했어요. 그렇게 다음 날이 되었고. 너무 잘 잡네. 우리 코딱지들 보셨어요? 우리 코딱지 세 명 못 봤어요? 밑에 있나? 와, 이 코딱지를 또 어디로 심은 거야? 여러분들 아시죠? 제가 제일 큰 거. 어쩌겠어요, 그쵸? 왜 안 나타날까요? 아니, 저상이 좀 가. 저상이 좀 가. 여기가 너무 커졌어, 스타. 무서워. 무서우니까 거기만 있어도. 뭐야, 이 자식아, 어떡해. 내 머리가 너무 커졌다고. 언니.
언니 잘 들려? 뭐라고? 언니 진짜 두 사람을 위로 커졌네. 너가 바라던 대로 앞뒤가 아니라 우리 입 커졌다고. 언니 나보다 키가 큰 눈이야? 네 눈은 여기 있어. 여기 어딘가 있어. 그럼 세수는 어떻게 해? 세수? 어. 이렇게 하지. 야 진짜? 언니 뭐라도 해야겠다. 언니 귀걸이도 했네. 그렇지 나 패피거든. 이제 내가 제일 커졌어. 무슨 소리야? 뭐지? 내 신하들이야. 여기는 사자, 여기는 치타. 너의 마음이 이 정도였니? 어머. 별아 어디 있어? 나 여기. 별아 여기 있어. 진짜 정말 많아. 알겠다 이제. 그치. 아이고. 넌 이제 끝이야. 이제 내가 너희를 만나서. 가볼까요? 너보다 내가 더 커. 너보다 너보다